앞뒤 리레나 하고 이래저래 해가지고 예, 한 200만 조금 넘었는데 그래 또 싸게 구매를 하다 보니까 예, 부속 다 사도 부품 한 개 값도 안 되다 보니까 예, 또 제가 또 굳이 또 작업을 하기 싫더라고요. 또 싸게 사니까. 그래가지고 우리 아시는 예, 센터 사장님한테 맡겨가지고 총 한 360 정도 먹은 것 같아요. 360, 70.